ได้ยินบ่บักจัน มันว่าเปลี่ยนชีวิต สิได้รวยบ่นี่ ในหมู่บ้านเล็กๆ กลางทุ่งนา มีชายคนหนึ่งชื่อว่า คำผาง ชายผู้ไม่เคยแพ้ใครเรื่องพูดเก่ง แต่แพ้ทุกครั้งเรื่องทำงาน ชีวิตของเขาเรียบง่าย ตื่นสาย กินข้าวช้า แล้วก็บ่นเก่งยิ่งกว่าลำโพงตลาดนัด ถ้าใครถามว่า คำผาง วันนี้จะไปทำงานไหม เขาก็จะหัวเราะเบาๆ แล้วตอบว่า โอ้ย วันนี้ไม่ไหวดอก ยังไม่ได้วอร์มปากเลย ถึงจะขี้เกียจแค่ไหน แต่คำผางก็เป็นคนปากหวานใจดี จนทั้งหมู่บ้านพากันเรียกว่า คำผางกวนทองคำ คำผางเอ้ย หมู่บ้านเขาไปไถนาเบิดแล้วเด้อ เจ้าสิยังนอนคือบักหมู ใส่ผ้าขาวม้าอยู่นั่นอีกบ่ ลุกแหน่เด้อ ลมมันสิพัดเอาผ้าขาวม้าหลุดบัดนี้ ข้อยกำลังภาวนาอยู่เด้ ยายแหลม ภาวนาให้ฝนตก จนบ่ต้องไถนาเลย ภาวนานั่นบ่แม่นหยัง มันคือขี้คร้านต่างหาก วันหนึ่ง คำผางกับบักจันพากันออกไปหาของป่า แดดตอนเช้ายังอุ่นๆ ลมพัดเอื่อยๆ อยู่ดีๆ บักจันดันไปเตะกระป๋องเก่าเข้าเต็มแรง เสียงกั้งดังลั่นป่า คำผางสะดุ้งหันไปเบิ่ง แล้วก็หัวซื่อๆ พร้อมว่า โอ้ย บักจัน เจ้าสิเตะอิหยังก็เบิ่งทางแหน่เด้ เฮ้ย บักนี่ มันกระป๋องของผีบ่เนี่ย สิเป็นบ้าตาย เดินอยู่ดีๆ ไปเตะของผีอีก ผีบ่ผีบ่ฮู้ แต่ถ้ามันมีของดีอยู่ในนั้น ข้อยสิเป็นเจ้าของก่อนเด้อ พอเปิดปุ๊บ เสียงแปลกๆ ก็ดังออกมาจากข้างใน อย่าเปิดเด้อ ถ้าเปิด สิเปลี่ยนชีวิตเจ้าเด้อ เอ้า ได้ยินบ่บักจัน มันว่าเปลี่ยนชีวิต สิได้รวยบ่นี่ บักจันยิ้มเจ้าเล่ห์แล้วก็พูดว่า รวยก็เอาไปซื้อเหล้ากับข้อยก่อนเด้อ อย่าลืม เย็นวันนั้น คำผางถือกระป๋องเดินเข้าไปที่ร้านขายของของยายแหลม เพื่อจะเอากระป๋องไปอวด ยายแหลมเบิ่งนี่เด้ กระป๋องวิเศษ เสียงมันพูดได้ ข้อยสิเอาไปขายในเมือง บักคำผาง เจ้าสิขายเสียงลมบ่ เบิ่งดีๆ เด้อ อย่าเฮ็ดให้หมู่บ้านขำอีกล่ะ บ่มีวันนั้นดอก ข้อยนี่แหละ จะเป็นคนที่รวยที่สุดในหมู่บ้านเฮา เออๆ ขอให้เป็นอย่างนั้นก็แล้วกัน ถ้าหากได้เงินแล้ว เอามาแบ่งให้ยายเด้อ ได้เลยยาย เดี๋ยวข้อยรวยแล้ว จะซื้อจักรยานใหม่ๆ มาฝากเด้อ ยายแหลม หรือว่าจะให้ข้อยเปิดให้ดูก่อนบ่ เพื่อให้ยายจะได้รู้ว่า ในกระป๋องนี้มีสิ่งพิเศษที่มีค่าเพียงใด บ่ต้องเปิดก็ได้ เอาไปถึงร้านแล้วค่อยเปิดให้เจ้าของเขาดูเอง คำผางไม่ฟัง หยิบไมค์มาจ่อกระป๋องสัมภาษณ์ผีแบบจริงจัง และพูดว่า สวัสดีครับท่านผี อยากฝากอะไรถึงหมู่บ้านบ่ หลังจากนั้นก็มีลมพัดฟูๆ ขึ้นมา เห็นบ่ยายแหลม มันตอบแล้ว มันบอกว่ารวยแน่นอน รวยบ่ฮู้ แต่เจ้าสิกลายเป็นเรื่องเล่าแน่ๆ หลังจากนั้น คำผางก็เดินทางกลับบ้านด้วยสีหน้ายิ้มแย้มแจ่มใส อย่างที่กำลังถูกลอตเตอรี่หกตัว กลางคืน เสียงกระป๋องก็ดังขึ้นอีก เสียงในกระป๋องพูดด้วยเสียงว่า ขอบใจที่เชื่อข้อย ตอนนี้เจ้าสิได้ของจริง คำผางตื่นเต้น รีบเปิดดู แต่เจอเพียงกบโดดออกมา คำผางพูดด้วยเสียงโมโหว่า บักกบ เจ้าหลอกข้อยบ่ กบตอบขึ้นมาว่า ขออภัย ข้อยอยู่หลบฝนอยู่ในนั้น คำผางเลยหัวเราะจนท้องแข็ง โอ้ย ข้อยบ่รวย แต่ข้อยสิจำจนวันตาย ชาติใดน้อกูถึงจะรวยได้ SMS คนที่อยากได้ของวิเศษ มักลืมว่าของจริงคือแรงใจของตัวเอง อย่ารอสิ่งวิเศษจากภายนอก ถ้ายังบ่เริ่มทำจากข้างใน ขอบคุณ FC ทุกคนที่เข้ามาชมคลิปนี้นะครับ กำลังใจจากทุกคนคือพลังสำคัญในการทำคลิปต่อไป อย่าลืมกดไลค์ กดแชร์ และกดติดตามเพื่อไม่พลาดคลิปใหม่ๆ นะครับ